SK 바이오 사이언스가 독일의 글로벌 제약 바이오 기업 클로케 그룹과 CMO 및 CDMO 전문회사 IDT 바이오로지카 경영권 지분 인수 계약을 체결했다고 밝혔습니다. SK 바이오는 독일에 설립된 100% 자회사를 통해 클로케 그룹이 보유한 IDT 바이오로지카 구주 일부와 유상증자를 통해 발행되는 약 7500만 유료의 신주를 포함해 회사 지분 60%를 약 3390억 원에 취득하기로 했다고 설명했습니다. 클로케 그룹은 IDT 바이오로지카 지분 40%를 유지하는 동시에 약 760억 원을 SK 바이오 사이언스에 투자해 이 회사 지분 1.9%를 확보할 예정입니다. 결과적으로 SK 바이오 사이언스는 약 2630억 원의 보유 현금으로 인수 절차를 마무리하고 IDT 바이오로지카의 최대 주주가 된다고 설명했습니다. SK 바이오 사이언스와 클로케 그룹은 IDT 바이오로지카를 공동 운영하며 두 회사의 교차 지분 인수를 통해 긴밀한 파트너십을 구축한다는 계획입니다.